بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، ونبينا محمد وعلى آله وصحبه أجمعين. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރީން، ދުރާ ގާތުން އަޅުގަނޑުގެ އަޑު އައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ނަދާ މުޙައްމަދު ވަޙީދު ކުރައްވާފައިވާ ދިރާސާއެއްގަ އޭނާ ބުނެފައިވޭ، ދިވެހި ބަސްކޮށާރަކީ މުއްސަނދި ބަސްކޮށާރެއްކަން އެނގުނޭ. ލިންކޮޕިން ޔުނިވަރސިޓީގަ މަސްކް ކޮށްފައިވާ ދިރާސާއެއްގަ އޭނާ ބުނެފައިވަނީ، ކޮންމެ ބަޔަކަށްވެސް އެބައެއްގެ މާދަރީ ބަހުގެ ބަސްކޮށާރު މާ ޖަޒުބާތީވެފަ މުއްސަނދިވެދާނެ. މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ ސުރުޚީއަކީ، ދިވެހި ބަސްކޮށާރަކީ މުއްސަނދި ބަސްކޮށާރެކޭ. އާދެ، ވިސްނަވާލައްވާ. އަޅުގަނޑުމެންގެ ގޭތެރެއިން މި ފެންނަ ކޮންމެ އެއްޗަކަށް ދިވެހި ލަފުޒުން އެބަ ނަން ކިޔާލެވޭ. މަންމަމެން، ބައްޕަމެން ބަދިގެޔަށް ވަދެ، ކައްކާ، ހިލާ، މާޖައްސާ، ތެލުލާ، ހަނާކޮށް، ނުވިތާކަށް އަންދާވެސްލާ. މޭޒުމަތިންނާ އަށިމަތިން އަޅުގަނޑުމެންނަށް ތެލި، ތާސް، ތަވާ، އުދުޅި، ދޭފަތް ވަކިކުރެވޭ. މިހާރުގެ މަންމަމެން ނައިފްސް ގަޔަށް ނުލާށޭ ބުންޏަސް، އިހުގަ މަންމަމެން ބުނެ އުޅެނީ ރާވަޅި، މަސްވަޅި، ފޯއްވަޅި، ކަތިވަޅި، ލިޔާވަޅީގެ އަތް ނުލާށޭ. ގެވެހި ކަންވާރާ ގެވެހި ލަފުޒުތަކަށް ބަލާލިޔަސް ފެންނަނީ ދިވެހި ބަސްކޮށާރުގެ މުއްސަނދިކަން. އާދެ، ރަށްރަށުގެ ވަލުން، ހޭޅިފަށުން، ގޮނޑުދޮށުން، އަތިރިމަތިން ގޮސް ރާޅު ބީއްސާ ހަމަޔަށް އެބަދަން. ކުރިމަތީގަ އަޅުގަނޑުމެންނަށް މޫދާ، ވިލާ، ކަނޑާ، މާކަނޑު ފެނޭ. އެ ކަނޑުގެ ފުންމިންތަކަށް ވެސް ތަފާތު ނަންނަން އެބަ ކިޔާ އުޅޭ. ކަށިވެއްޔާ، ދޮންވެއްޔާ، ކަޅުވެލި ކިޔާ އުޅެން. ދިވެހި އިޖްތިމާޢީ ވެއްޓަށް ނަޒަރު ހިންގާލާއިރުވެސް ބަސްކޮށާރުގެ މުއްސަނދިކަން ހާމަވެގެންދޭ. އަޅުގަނޑުމެން ގަސް އިންދާ، ގަސް ފޯއްދާ، ގަސް ރުވާ، އެ ގަހުގަ ކުރި ފަޅާ، ފަތް ފަޅާ، އެ ގަހުގަ މާ އަޅާ، މޭވާ އަޅާ. ވިސްނަވާލައްވާ ދިވެހި ބަސްކޮށާރުގެ ތިޔާގިކަމާ ތަނަވަސްކަން. އަޅުގަނޑުމެންނަށް ތަދުވީމަ އެ ވާހަކަ ވެސް ދިވެހި ލަފުޒުތަކުން އެބަ ބުނެވޭ. ރިއްސި ވާހަކަ، ދިލަ ނަގާ ވާހަކަ، ދުޅަ ނަގާ ވާހަކަ، ނޫފައިގެންފާ ވާހަކަ އެބަ ބުނެވޭ. އަޅުގަނޑުމެންގެ އިޙްސާސްތައް ބަޔާންކޮށް، ޝުޢޫރު ފާޅުކުރާނެ ލަފުޒު ދިވެހި ބަހުގަ، ދިވެހި ބަސްކޮށާރުގަ އެބަހުރި. އެހެންވީމަ ނޫންތޯ ސާކުރާ އިބްރާހިމް ނަޢީމް މަންމަ ވާހަކައިގަ ލިޔުއްވާފަ ވަނީ، އޭނާގެ އަތްވެސް ތުރުތުރުއަޅަނީއޭ، ބަނޑުހައިކަމާ ހިތްދަތިކަމުން ގޮހޭ، ފިކުރާ ހިތާމައިން ގޮހޭ. ވީމާ ދަންނަވަން ޖެހޭނީ، ވޭނާ ތުރާ ރިހުމާ ރުއިން، މި ބަހުގެ ވެށިން ބުނެވޭމެޔޭ، ނާނާ ފަރިހި އަނބާގަތާ، އަމުނާލެވޭ ފުރިހަމަ ގޮތުން ދިވެހި ބަސްކޮށާރަކީ މުއްސަނދި ބަސްކޮށާރެކޭ. އަޅުގަނޑުމެންގެ ގުނަވަންތަކަށް ވެސް ދިވެހި ލަފުޒު އެބަހުރި. މިއަދު މިތާ ތިއްބެވި ބޭފުޅުންގެ ތެރެއިން ކިތައް ބޭފުޅުންނަށްތޯ އެނގެނީ މިޔަކަނަކީ ކޮބާކަން؟ ހިނދުރިއަކީ ކޮބާކަން؟ އަޅުގަނޑުމެންގެ ލޮލާ ކަންފަތާ ނެތީމެއް ނޫން އައިޒާ އިޔަޒާ ކިޔާ މިއުޅެނީ. އަޅުގަނޑުމެންގެ ހަށިގަނޑުގެ ގުނަވަންތަކަށް ކިޔާނެ ލަފުޒު ވެސް ދިވެހި ބަސްކޮށާރުގަ އެބަހުރި. މީ ދިވެހި ބަސްކޮށާރަކީ މުއްސަނދި ބަސްކޮށާރެކޭ ދެންނެވޭނެ ސަބަބެއް ނޫންތޯ؟ ދިވެހިންނަކީ ޒަމާނުއްސުރެ މަސައްކަތްތެރި ފަންނުވެރި ބައެއް. ޢަމަލީ މަސައްކަތުގެ މައިދާނަށް ބެއްޔަސް ދިވެހި ބަސްކޮށާރުގެ މުއްސަނދިކަން ހާމަވާނެ. މަސްވެރިކަމުގަ ކަނޑާ، ބާނާ، ފިލިޖަހާ، ފައްތާ އެބަ ހަދާ. ލިޔެލާ ޖަހާއިރު އޮއްބުން، ތެޅުން، މެށުން، ކީހުން އެބަހުރި. ވަޑާންގޭގަ އޮޑާ، ބުރުމާ، ކީސް، މޮހޮރު އެބަ ބޭނުންކުރޭ. ލަފުޒު ނެތީތޯ؟ ބަސްކޮށާރު މުއްސަންޖެއް ނޫންތޯ؟ އާދެ، ހަމަ ޝައްކެއްވެސް ނެތް. ދިވެހި ބަސްކޮށާރަކީ މުއްސަނދި ބަސްކޮށާރެއް. އާދެ، ހިސާބު ޢިލްމުގެ ބަސްކޮށާރުވެސް ދިވެހި ބަހުގަ އެބަހުރި. މިއަދު އަޅުގަނޑުމެން އަލްޖިބްރާ ކިޔާއިރު ކިތައް ކުދިންނަށްތޯ އެނގެނީ ބާދާލް ގާފަކީ ކޮބާކަން؟ ދިވެހި ބަސްކޮށާރުން އަޅުގަނޑުމެންނަށް އެބަ ކިޔާލެވޭ. ބާދާލް ގާފް ހޯދުން، ގުނަކުރުން، އެއްކުރުން، ކެނޑުން، ވިޔަކުރުން އެބަ ކިޔާލެވޭ. މީވެސް ދިވެހި ބަސްކޮށާރު. އާދެ، ދިވެހި ބަސްކޮށާރަކީ މުއްސަނދި ބަސްކޮށާރެއް. ބަހުގެ ހަމަޔާ ޤަވާއިދުގެ ބަސްކޮށާރުވެސް ދިވެހި ބަސްކޮށާރުގަ އެބަހުރި. ނަން އިތުރާ ކަން އިތުރު އެބަހުރި. މަސްދަރު އެބަހުރި. ވާނޭކަމާ، ވޭވޭ ހުރިކަމާ، ވާނޭކަން އަޅުގަނޑުމެންނަށް އެބަ ކިޔާލެވޭ. ބަހުގެ ހަމަޔާ ޤަވާއިދުގެ ބަސްކޮށާރު ދިވެހި ބަހުގަ ދިވެހި ހުރުމަކީ، ދިވެހި ބަސްކޮށާރަކީ މުއްސަނދި ބަސްކޮށާރެއްކަން ހާމަކޮށްދޭ ކަމެއް. އާދެ، އަދަބީ ބަސް ދިވެހި ބަހުގަ އެބަހުރި. މިސާލު ބަހާ، ހަރުބަހާ، މަޖާޒީ ގޮތުން ދިވެހި ބަހުގަ ބަސް ކިޔާ އެބައުޅޭ. އަމާ ބުނީތީ ފަރަށްދާ ވާހަކަ އެބަ ބުނޭ. ނަވަށް ކުރާ ބާރު ހިނގަނީ ކެނބަށޭ. މީ ޗާލު ދިވެހި އަދަބީ ބަސް. މީން ވެސް ހާމަކޮށްދެނީ ދިވެހި ބަސްކޮށާރަކީ މުއްސަނދި ތަނަވަސް ތިޔާގި ބަސްކޮށާރެއްކަން. އާދެ، ދިވެހި ބަސްކޮށާރުގަ ދަރަޖަވެސް އެބަހުރި. އަޅުގަނޑު ބުނާނީ، އަޅުގަނޑުގެ މުދައްރިސް ބުނުއްވާނީ. އަޅުގަނޑުގެ މަންމަވެސް ބައްޕަވެސް ބުނުއްވާނީ. އަޅުގަނޑުމެންގެ ވެރިއެއް ނަމަ ވިދާޅުވާނީ، ކީރިތި ރަސޫލާ ޙަދީޘް ކުރައްވާނީ، މާތް ﷲ ވަޙީ ކުރައްވާނީ. ދިވެހި ބަހުގަ ދަރަޖަތައް ހުރުމަކީ ވެސް ދިވެހި ބަސްކޮށާރުގެ މުއްސަނދިކަން ހާމަވާ ކަމެއް. ދިވެހި ބަސްކޮށާރުގަ ސޫރުދަ ނިޒާމަށް އެ ގުރަހަތަކަށް ކިޔާނެ ނަންނަން އެބަހުރި. ފަޖުރު ތަރިޔާ މިއްރީހާ ހަނދާ އަޅުގަނޑުމެން މި ކިޔާ އުޅެނީ ދިވެހި ލަފުޒުން ނޫންތޯ؟ މާމެލާ މެއްޔަށާ ގަސްގަހާގެއްޔަށް ވެސް އަޅުގަނޑުމެން ދިވެހި ބަހުން ދިވެހި ލަފުޒުތަކުން އެބަ ކިޔާލެވޭ. މިދިލްގަހާ، ކާނިގަހާ، ހިރިނދުގަހާ، ދިއްގާގަސް އެބަ ކިޔާލެވޭ ނޫންތޯ؟ އަޅުގަނޑުމެން ނުޖެހޭ އިނގިރޭސި ލަފުޒުތައް ބޭނުންކުރާކަށް. އަޅުގަނޑުމެންގެ ވެށިން ފެންނަ ކޮންމެ އެއްޗަކަށް ވެސް ދިވެހި ލަފުޒު އެބަހުރި. ބަސްކޮށާރު މުއްސަނދި. އާދެ، ނިންމާލުމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ ގެވެށި ލަފުޒު އެބަހުއްޓޭ، ގެވެހި ކަންވާރަށް ކިޔާނެ ލަފުޒު އެބަހުއްޓޭ، ވެށީގެ ލަފުޒު އެބަހުއްޓޭ، ގުނަވަންތަކަށާ މަސައްކަތުގެ މައިދާނުގައްޔާ އިޙްސާސްތައް ބަޔާންކުރުމުގަ ލަފުޒު އެބަހުއްޓޭ. ހިސާބާ ޢިލްމުގަ ބޭނުންކުރާނެ ބަސްކޮށާރު ވެސް އެބަހުއްޓޭ. އަދަބީ ބަހާ ބަހުގެ ހަމަޔާ ޤަވާއިދުގެ ބަސްކޮށާރު އެބަހުއްޓޭ. ސޫރުދަ ނިޒާމާ މާމެލާ މެއްޔާ ގަސްގަހާ ގަހަށް ކިޔާނެ ނަން ވެސް އެބަހުއްޓޭ. ދިވެހި ބަސްކޮށާރުގަ ދަރަޖަ ވެސް އެބަހުއްޓޭ. ނިންމާލުމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ، ބަހަކަށް މަށަށް ހަމަ އެންމެ މޮޅު ބަހަކީ މި ރީތި ދިވެހި ބަހޭ، ބަހަކުން ލިޔަން އަދި މޮށެ އުޅެން، ބަސްތަކު ތެރެއިން އެއްވަނަ ބަހޭ، އެއްވަނަ ބަހޭ. އާދެ، މި ބަހަކީ އަޅުގަނޑަށް ހަމަ އެއްވަނަ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.